ఫిలిం చాలా బాగా వచ్చింది. సో ఫస్ట్ హాఫ్తో డిసైడ్ అవ్వద్దు, క్లైమాక్స్ వరకు వెయిట్ చేయాలి. అండ్ ఆ టైటిల్ పకోడీ అనేది కూడా ఎందుకు ఉంది అనేది సో క్లైమాక్స్ చూస్తేనే అర్థమవుతుంది. బట్ ఇట్స్ ఎ గ్రేట్ ఫిలిం. ప్రజెంట్ యూత్కి కనెక్ట్ అయ్యే ఫిల్మ్ ఇది. ఎందుకంటే ఎవ్రీబడి నవేడేస్ ఎవ్రీబడి హ్యావింగ్ కన్ఫ్యూజన్ విత్ దట్ వన్. బట్ ఇప్పుడు ఈ ఫిలిం చూస్తే మీకు డెఫినెట్గా నచ్చుతుంది. కనెక్టింగ్ పాయింట్ లవ్ లైఫ్ పకోడీ ఇట్స్ రియలీ గుడ్ మూవీ. చాలా జెన్యూన్ అటెంప్ట్. ఈ పాయింట్ ప్రతి ఒక్క స్టేజ్లో ఏదో ఒక స్టేజ్లో కన్ఫ్యూజ్ అవుతూ ఉంటారు. ఈ మూవీ వల్ల కొంచెం క్లారిటీ వస్తుంది. అండ్ ఇట్స్ రియల్లీ జెన్యూన్ అటెంప్ట్. అందరూ థియేటర్లో చూడండి March 12th. అండ్ శ్రీధర్ సార్, కంగ్రాచులేషన్స్ ఫర్ టేకింగ్ దిస్ మూవీ. మీరు ఎంకరేజ్ చేస్తూ ఉండాలి సార్. థ్యాంక్ యూ. మూవీ ఫస్ట్ హాఫ్ చూసి ఎవరు డిసైడ్ చేయొద్దండి. ఫస్ట్ హాఫ్ లిటిల్ లాగింగ్ ఉన్నా కానీ సెకండ్ హాఫ్లో కనెక్ట్ చేసిన పాయింట్ అయితే సూపర్బ్ అండి. ఇట్ ఈస్ నెవర్ అటెంప్టెడ్. ఐ థింక్ ఇట్ వాజ్ వెరీ వెల్ కనెక్టెడ్ టు ద యూత్. యాక్చువల్గా మ్యారేజ్ లైఫ్లో లవ్ ఎలా ఉండాలి, అసలు మ్యారేజ్ లైఫ్లో ఉండాల్సిన లవ్ ఏంటి అనేది వెల్ కనెక్ట్ చేశారండి. ఇట్ ఈస్ వెరీ గుడ్ అటెంప్ట్. థ్యాంక్ యూ. Love Like Pakodi is a very nice film. I really liked it for its honesty. It's a very honest way of making a film and really liked it. It looked like a European film. And thanks Madhura sir for presenting such a nice film. Thanks a lot. సినిమా చాలా బాగుంది, గుడ్ అటెంప్ట్. అండ్ హీరో హీరోయిన్ డైరెక్టర్ అందరూ కొత్త వాళ్ళైనా సరే చూడదగ్గ సినిమా. అండ్ ఆల్సో లైక్ ఇప్పుడున్న జనరేషన్కి తగ్గట్టుగా సినిమా చూపించారు. ఐ మీన్ 50% నచ్చచ్చు, కొంతమందికి నచ్చకపోవచ్చు. కానీ బ్రాడ్గా ఆలోచిస్తే కరెంట్ జనరేషన్లో జరుగుతున్న సిచ్యువేషన్స్ చాలా క్లారిటీగా ఇచ్చినట్టు అనిపిస్తూ ఉంది. మస్ట్ వాచ్ మూవీ. థ్యాంక్ యూ. మూవీ చాలా బాగుంది. ద వే ద డైరెక్టర్ డెల్ట్ విత్ ద రిలేషన్షిప్స్ అండ్ ద లవ్ ఈస్ రియలీ గుడ్. యా, క్యాస్ట్ అండ్ క్రూ చాలా బాగా చేశారు. థ్యాంక్ యూ సో మచ్. యాక్చువల్లీ ఇది చాలా పెద్ద స్ట్రగుల్. ఐ నో జయంత్ ఫ్రమ్ సో లాంగ్. అండ్ దీన్ని థియేటర్లో రిలీజ్ చేస్తున్నాడు ఫైనల్లీ అంటే ఇట్స్ అంటే చాలా చాలా స్ట్రగుల్ ఉంది. అది చెప్పడానికే నాకు అసలు నేను చేస్తున్నాము. దట్ ఈస్ అ వెరీ బిగ్ స్ట్రగుల్. అంటే ఈ ఫిలింని తను హార్ట్తో తీశాడు. అంటే లైక్ మీరు సినిమా చూస్తే తెలుస్తుంది. యూ విల్ ఫీల్ దట్ హార్ట్ ఇన్ ఇట్. అంటే థియేటర్లో మీ అందరూ అంటే ఓటీటీలో టెరిఫిక్గా హిట్ అవుతుంది సినిమా. థియేటర్లో వచ్చి మీరు ఎంకరేజ్ చేస్తే దిస్ ఫిలిం విల్ గో అంటే లైక్ గో వే బియాండ్ ఇమాజినేషన్. చాలా సినిమాలు రిలీజ్ అవుతున్నాయి. ఆ రోజు 11th జాతిరత్నాలు, శ్రీకారం అండ్ నెక్స్ట్ ఇంకో గాలి సందీప్ రిలీజ్ అవుతుంది. దాని నెక్స్ట్ రోజు రిలీజ్ అవుతుంది. ఐ నో ఆ సినిమాలు చాలా పెద్దవి. బట్ ఈ చిన్న సినిమాని ఒకసారి వెళ్ళి చూసి మన టికెట్లు దొరకకపోయి ఈ సినిమాకి వెళ్తే డెఫినెట్లీ మీకు నచ్చుతుంది. I can promise you that. I'm here with Love Like Pakodi. I just saw the preview and I'm really happy to see this movie. I don't know if theatre lo release aithe veltano ledo doubt vachedi kani because of Siddareddy and Siddareddy who invited me for this preview, I came here, watched it, enjoyed it. Fabulous team and a new age movie, a very uber urban movie, and I see a big career for the team. Especially director's writing and Sanchitha's acting and hero also did a fabulous job, a good presence. So definitely new generation ki ee cinema tappuku chodalani nenu I strongly recommend. And I don't know, it's going to be a small release, but I wish and I pray that the audience will make it a big movie and give big careers to this young team. And you know, I just heard Jayanth's struggle over the last 10 years coming this far and making this fabulous movie. If I have to compare this movie with one of the great movies recently, Netflix lo Marriage Story ani Oscar Johansson అమ్మాయి చేసింది. ఆ అమ్మాయి లాగా ఈ అమ్మాయి కూడా చక్కగా చేసింది. అండ్ డైరెక్టర్ అయితే డెఫినెట్గా యూనో బిఫోర్ మిడ్ నైట్ అని వన్ ఆఫ్ ద ఫ్యాబులస్ మూవీస్ ఉన్నాయి. బిఫోర్ సన్ రైజ్, బిఫోర్ నూన్, బిఫోర్ మిడ్ నైట్ అని. అండ్ డెప్త్ అండ్ నో నాన్ సెన్స్ మూవీ అండి. స్ట్రైట్ టు ద పాయింట్, సెన్సిబుల్, సెన్సిటివ్. And definitely, you know, I would suggest all the sensible people who love to see some quality movie, quality emotions and thought-provoking emotions చూడాలనుకున్న వాళ్ళందరూ ఈ సినిమా చూసి డెఫినెట్లీ ఇట్ విల్ బి నెట్ఫ్లిక్స్ యూనో ఓటీటీకి అయితే ఇట్ విల్ బి వన్ ఆఫ్ యువర్ బెస్ట్ తెలుగు సౌత్ ఇండియన్ మూవీ అవుద్ది. బట్ థియేట్రికల్లో ఈ సినిమాని జయప్రదం చేస్తే మనకి మంచి సినిమాలు ఫ్యూచర్లో రావడానికి అవకాశం ఉంది. సో వన్స్ అగైన్ ఐ వాంట్ టు కంగ్రాచులేట్ ది యంగ్ టీమ్ అండ్ Jayanth, great job. Sanchitha, great job. This is great job.
and I wish all the best for the team. Thank you. First of all, it's a beautiful film. Thank you so much for making it. So, firstly, actually, నాకు బాగా ఏం నచ్చిందంటే సినిమాలో I can connect to Ria actually. I feel like why we have to follow the standards, who we have to show, మనం together అని మనకి ఇది ఇష్టమని ఎవరికి చూపించాలి అనేది I feel actually. So, thank you so much for making me confident about my decision. And yeah, and even in Telugulo also, I don't think we don't have any movie also, and it is the start of the series. I feel like ఒకటి స్టార్ట్ చేశారు అంటే ఒక కాన్సెప్ట్తో దెన్ పీపుల్ విల్ కమ్ అహెడ్ అండ్ డూ మూవీస్ లైక్ దిస్ బికాజ్ మూవీస్ వస్తున్నాయంటే ఎవ్రీ జనరేషన్కి చేంజెస్ అవసరం బికాజ్ పీపుల్ ఆర్ చేంజింగ్ సో మూవీస్ నీడ్ టు చేంజ్ సో దిస్ ఈస్ ద స్టార్ట్ టు దిస్ తెలుగు మూవీ జనరేషన్ ఐ ఫీల్ దట్స్ వాట్ ఐ ఫీల్ థ్యాంక్ యూ సో మచ్ ఫర్ మేకింగ్ Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.